తైవాన్, జపాన్లలో ఇటీవల భారీ భూకంపాలు సంభవించాయి. భూకంప సమయంలో జపాన్లోని ఒక ఆసుపత్రిలో నర్సులు సాహసం చేశారు. భూకంపం దాటికి ఆసుపత్రిలోని పసిపిల్లలను ఉంచే ఉయ్యాళ్ళు కూడా అటు ఇటు కదిలిపోతూ ఉండగా దీన్ని గుర్తించిన నర్సులు పరిగెత్తుకుంటూ వచ్చి వాటిని పట్టుకోవడం కెమెరాలో రికార్డ్ అయింది. ఒకవైపు భూకంపం వస్తూ ఉండగా తమ ప్రాణాలను సైతం పణంగా పెట్టి శిశువుల్ని నర్సులు కాపాడారు. వారిపై నెటిజన్లు ప్రశంసలు కురిపిస్తున్నారు.